ตื่นมาเช้านี้อากาศดีพี่น้อง อากาศดีอยู่พี่น้อง ครึ้มฟ้าครึ้มฝน ครึ้มฟ้าครึ้มฝน เว้าไว้พี่น้อง ข้อยสิบ่เว้าไว้ก่อนเลย ว่าสิไปหาโน่นหานี่ เว้าไว้แล้วมันบ่ได้ไป มันบ่ได้ไปพี่น้องเอ้ย อากาศดีแต่คนนี่ติ คนนี่บ่พร้อมพี่น้อง ถือแต๊บยาเข้าไป น้ำเกลือถุงหนึ่ง ยาอีก ตลอดพี่น้องเอ้ย จักอีหยัง สิเป็นตารอดอยู่บ่ สิเป็นตารอดอยู่บ่พี่น้อง สิเป็นตาหว่านข้าวได้อยู่บ่ เอ้า เอ้ย แต่ละมื้อ ไข่แตกออก แต่ละมื้อเอิ้นแต่หมอมาหากันนี่ จักอีหยัง เดี๋ยวกะโน่น เดี๋ยวกะนี่ บ่เซาจักเทื่ออยู่ อยู่ในโตนาง จักมันมีจักโรค โรคเจ็บเส้นเจ็บเอ็น โรคคัน โรคเมื่อย โรคไข้ เอ้า ผสมกันอยู่ด้วยอันเดียวนะ รักษาไข้ลงก็ยังอย่างหนึ่ง เฮ้ย เป็นตาบ่มุ่มหน้านี่พี่น้องเอ้ย บ่อยากเว้า จักเป็นอีหยัง คันว่าคันก็ยังว่าบ่ทันละเซา พี่น้องจะว่าโรคหยังพี่น้อง ไปเอ็กเบิ่ง ให้นางไปเอ็กเบิ่งนี่ ไปเอ็กอยู่โรงหมอปากซองพี่น้อง โรงหมอเวียด ตายมันนั่นแหละคือสิแม่น ให้เขาเอ็ก ให้เขาจับเบิ่ง ให้เขาดึงเส้นออกมาวัดเบิ่งมันเป็นอีหยัง มื้อนี้อากาศดีดี คันแม่นว่าย่างป่าเข้าป่านี่ก็ โอ้ย พี่น้อง ทุเรียนบ่ผิดบ่ บ่ได้ ทุเรียนในไส มันบ่งามอยู่ในนี่นะ บ่ทันไปเบิ่งใหม่ เอาตัวมันที่ยังกรอบ ๆ ยังบ่ทันละกินข้าวเช้าซ้ำพี่น้องเอ้ย โอ้ย จักสิไปไสมาไสพี่น้อง เป็นจังซี่ก็ได้ สิได้หาทาครีมมาเป็นรัน โอ้ยขา ให้ลาวมานวดติล่ะ ยายต่อยนะ แข็ง เอา ให้ลาวมานวดมันเพื่อมันม้ายออก เจ็บ จะต้องไปฉีดยาเข้าเส้นพุ้น ให้มันม้าย กลางคืนก็บ่เป็นอันอยู่อันนอนเด้พี่น้อง แต่ละมื้อนั่น บ่ได้เป็นอันอยู่อันนอน แต่ละมื้อนั่น เอาอยู่หั่นแหละ อืออา อืออา โอ้ย ถ้าจะพูดจะตันสินับปานใด บางเทื่อมันก็หนหวย โยกที่แบบเบ็ด หูเรื่องมันไม่อยากนอนอยากตามเลย นอนบ่ได้ เนาะ ข้างๆตัวนั้นไม่แห้ง คันว่าซ้ำ คันว่าโต คันว่าเฒ่ากว่านี้ก็บ่ว่าดอก แน่พี่น้อง เกี่ยวกับเฒ่าคนนั้นที่ให้มัน พ่อใหญ่คันเอามา มึงเนี่ยตัวใหญ่เลยได้ แมงขนูนนั่น นี่แมงขนูนแดงพี่น้อง กับแมงขนูนน้อย เราได้มาคู่มื้อเลยพี่น้อง ตัวบักใหญ่มัน ข้อยอยากกินแกงใส่หน่อไม้พี่น้อง เราเยื้อง ตั้งใจว่าสิหาหน่อไม้ มื้อนี้สิไปหาเห็ดเลย เห็ดมันก็ออกแล้วพี่น้อง โอ้ย ข้อยสะออนฝั่งไทยเด้พี่น้อง ข้อยสะออนทางฝั่งไทย ทางอุบลนั่น อยู่แถวเขตอิหยังวะ มันบ่ผิดไข่ ทุเรียนน่ะบ่ มึงเบิ่งสิไปซื้อ พามากินข้าวเลยนี่ หิวข้าว นี่พี่น้อง สามภู เกือบ 500 ขอบคุณนะจ๊ะ ขอบคุณพี่ชวีวันเอ้ย หยังอีก ให้เงินมาซื้อทุเรียน สิบ่ผิดไข่บ่ อยาก ขอบคุณหลายๆ เด้อ พี่วัน ขอบคุณหลายๆ เด้อ เป็นหวัดเป็นไข้เป็น ร่ำๆ รวยๆ เด้อ สุขภาพแข็งแรงเด้อ อย่าออดๆ แอดๆ คือนางเด้อ นี่นางได้กินเลยนี่ เบิ่งแหน่พี่น้อง สามภูนี่ 370 บาท เพราะว่ามันมีแพ็คเดียวอยู่ในห้างเขา มันสิมาอีกก็คือประมาณบ่ายโมงเขาว่า ห้างตัวนั้นก็มาขายวันเดียวเองแม่นบ่ ก็บ่มาเลย นี่พี่น้อง เป็นตาแซ่บอยู่ ปี๊ด ตาแซ่บอยู่ได้นี่ แต่มันได้ภูงามอยู่ มันภูงามภูใหญ่ก็เลยตัดสินใจเอาซะ เมื่ออยากกินก็ได้เนาะพี่น้องเนาะ ส่วนอันนี้ของโคล่า โคล่า แนม อย่าลืมเอายาใส่ให้มัน ขนงามขึ้นเลยเด้ ขนมันเซาหล่นล่ะ ตอนที่ฉีดยาให้มันน่ะ ขนหล่น หล่น หมูปิ้งสองไม้ หมูปิ้งสองไม้ เด้ คือลุกขึ้นมากิน มากินกับข้าวต้มนี่ ข้าวต้มหมู สวัสดีครับ โคล่า สวัสดีครับ สวัสดีครับ เอานมให้กินแล้วได้พี่น้อง เอานมให้กินแล้ว เอานมให้กินแล้ว เพิ่นอยากกินข้าวได้นี่ เฮ็ดข้าวให้กินก่อน ขี้อ้อน ขี้อ้อน บ่ได้อาบน้ำเฮิงแล้วได้ โคล่า มื้อแลงอาบน้ำได้มึง เป็นไข้ เป็นไข้ สำบายดีพี่น้อง กินข้าวพี่น้อง ปวดหัวบ่ เออ มันสิกินบ่ตัวนี้ มันสิกินอยู่ แบ่งกัน กินกับข้าว กินแบบนั้นแล้ว กินไล่มาไว้ กินกับข้าวนี่ก็สิดีหน่อย เอา พี่น้อง มันมีลงมาอยู่ โอ้ย แฮวมันมากิน นุ่นนี่กินเป็นติ เออ มันก็กินก่อน แม่นบ่ มันก็กินได้ นุ่นนี่คือมาก อันนั้น เอาข้าวมากินจ้ะ มันน่ะ คนนั้นมันมากเลยกินไม่ได้ เออ โทรศัพท์ก็อยาก โชคดีแหละ กินบ่ข้าว เฮ็ดไม่ได้เลยแช่ลูกหลานเพิ่นน่ะ อุ้ย ไม่อยาก โอ้ย จับอะไรแหกค้างปลาไว้อยู่ มันอยากมาเอา สิบ่รอดแล้ว เอาไว้ ข้าวมันแซ่บ จับ จับ หวานอยู่ เอา หวานอยู่ หวาน แซ่บอยู่ มันจะบ่ปาก แซ่บ มันยังมันหวาน มาเด้อ มาเด้อ เออ สบายดีพี่น้อง โอ้ย มากันนอนนะ อีกเลย น้ำข้าวน้ำต้มอีกแล้ว ข้าวน้ำเกลือไปบางที ปวดหัว มันปวดหัวบ่ โอ้ย มันก็ได้เลย ทำกันกับบักเป็นเรื่องเลยนะ ปวด โอ้ย โคล่า อยู่ซื่อๆ นอนอยู่ เออ นี่นะคะ ครับ นะ เห็นปวดที่หัว สิปวดสิเที่ยงยังเลย ยังว่าไห้ กระเพาะขึ้น กระเพาะขึ้น หมอตูนบอกว่ากินน้อยหนึ่งได้อยู่ มันว่า คือมันไม่คิดแต่ได้ก็ยังว่าอยาก มันบ่มี บ่มีเงินนะ เออ อันน้ำมันน่ะเท่าไหร่เพิ่น น้ำมันจะซื้อ 1,300 ได้อยู่บ่ นั่นแหละ เต็มหลายเด้อ ฝนก็สิตก เดี๋ยวมันจะเตรียมให้ เดี๋ยวจะไถนา ไถหุดแล้วแบบ ตอนมาไถทีแรกเขาจะเตรียมให้ กระป้าไปนี่แหละ มันเฮ็ดงานเลย กูได้ว่ามันจะเอาเบนมาไถอยู่แบบ คุณเจ้าว่าสิมาไถให้ คุณเจ้าว่าสิมาไถให้ โอ้ย คำว่ามาไถให้ก็สิให้รถนะเขานะหายกันสุขภาพ เขาสิว่าเขาให้จ่ายข้างหน้าข้างหลังนี่งานบ่แล้ว ปั่นเอา บางอย่างก็สิจ้างคือกัน เราก็สิหมดอยู่ประมาณ 5-6 พัน เพิ่นน่ะ ของเพิ่นน่ะ เด้ เขาเฮ็ดให้แล้วนะ ต้องไปเฮ็ดนะ เมื่อย ได้ทำได้ก็เอา สิว่า ผู้สิเฮ็ดนะ มัน ดีบ่อยากไหว มันเมื่อย กำลังดีก็ยังเฮ็ดงานอยู่นะ เอาส่ำกิน เอ้ย ส่ำเขาได้กิน เพราะเขาบ่ได้ซื้อเขา เฮ็ดส่ำกินซื่อๆ พี่น้องเอ้ย เฮ็ดก็มีแต่จ้างเขาแพง หลายได้ล่ะ ซื้อคือก็เบิดเลย 3-4 พันเลย ไปซื้อ นั่นประมาณ พอสองเดียวพอไหม มันบ่เบิดหลายดอก บ่ใส่หลาย นะ อยากได้ปุ๋ยแต๊กน่ะเด้ มาซับกัน คนกันมาปุ๋ย ช่วงนั้นก็คนขี่หมูใส่เอา ใครโตใครไม่ว่างก็ คุณเจ้าสิหว่านตอนไหน ถ้าจะหว่านง่ายก็มันน่ะ ที่ละ ที่ละหลาก็ได้ เฮาบ่ได้ใส่ของงาน บ่ต้องใส่ดอกของงานนะ คนบ่ได้ติด เอาเข้ามาในแม่มันน่ะ แซ่บกินค่ะ แนวมันมักมันกินกับข้าว กูเลยโว้ย บัดที่หน้าครับ บ่ดำกับกินเนาะ บ่ได้กินเด้อ ข้อยก็ยังกินแล้ว โอ้ย อีทิพย์ก็บ่ได้กินแล้ว ยังคันอยู่พี่อยู่ มื้อนั้น จะตาย เออ กูคือกันนั่นแหละ ว่านั่นอยู่แล้ว กินข้าว แต่ขนมเธอเลี้ยงไว้หมู่กินขนมจ้ะ เซาก่อน เซาก่อน เพิ่นว่ามื้อนั้น เมื่อใครเพิ่นว่าตรวจท้องแล้วจังสิแวะจอบบักนั่นเด้ ถ้ามันอันนี้นะ ฝนตกมากก็สิงอกไปกัน นั่นจะเป็นร้านจะแขนหัก แม่เนาะพี่น้องเอ้ย ป่วยนี่เมื่อย ยังบ่ทันไปเยี่ยมเพิ่นซ้ำ เพิ่นก็ป่วยซ้ำ เพราะว่าไผกัน ชั่วมันเป็น เมื่อยขึ้นม้อย เฮ็ดแต่เวียกขึ้นเมื่อยขึ้นม้อย บ่เอื้อเมื่อย ไปเด้อ ไปได้ เป็นแต่เวียกนะ เมื่อยใด เอ้ย เนี่ย บ้านนั่นบ้านนี่ มันตาลำ เจ็บของเราเป็นคนพยาธิอยู่แล้วคือ เมื่อยแล้ว ไปตามมันนี่แหละ แล้วคือที่มันไปกระซองมันก็ผิด เปิดห้างคือเปิด เปิดห้างเพิ่นหันต่อ เออ ขาย แม่ว่า ใครก็อยู่เด้ ขายเก่งนี่ นี่ดิ มื้อนั้นพ่อลงมามุงให้ เก่งนี่มันสิลูก จักแล้ว มันก็แม่ก็ว่า นี่อยู่บ่เงินลงทุนมีอยู่นอน ใครก็อยู่ซื่อๆ เพิ่น เจ้าทิพย์พี่น้องเพิ่นลงทุนเฮ็ดห้างเพิ่นกับหมู่ เนี่ยพี่น้อง เพื่อนกัน เพื่อนฝั่งตรงข้ามนี่แหละ จะใกล้ เราเฮ็ดเฝอแซ่บอยู่ เรา เพราะว่าเราเฮียนมาเด้พี่น้อง มันอยู่แพงว่าทั้งคืน เออ ลูกสาวร้อยข่อยสิเฮ็ดกับอันน้องเจน เราก็เฮ็ดเก่งอยู่ครับ เจนมันก็เก่งอยู่ดอก มัน เฮาเคยกินอยู่ มันเคยพาลูกเขาไปเฮ็ดอยู่กรุงเทพฯกรุงไทยเด้ ไปทำงานอยู่ เราเฮ็ดแซ่บอยู่ แต่พากันไปซื้อเครื่องอุปกรณ์มื้อนี้ กับซอง ส่งผัวเลย ผัวน่ะมื้อนี้วันที่ 1 มีอะไรอีกแล้วมื้อมา มีพี่คนหนึ่งเพิ่นได้เบิ่งคลิปผมแล้ว เพิ่นก็ได้คอมเมนต์เข้ามาครับพี่น้อง เพิ่นคอมเมนต์สอบถามเข้ามาว่า อายุจักปีแล้ว หน้าคืออ่อนแท้ คือมีครอบมีครัวมีลูกแล้ว ก่อนอื่นผมขอกราบสวัสดีแม่ป้าเอื้อยอ้าย พี่ๆ FC เบิดทุกหม่องทุกบ่อน สบายดีจ้า ทุกคน ทุกคน ไม่ให้บ่เนี่ย ตีน 6 นิ้ว ตีนนะ ตีนคนนี้ มือก็ 6 นิ้ว เอา ตีนก็ 6 นิ้ว มันบ่แม่นติ่งนะว่า บ้านข้อยก็มีนี่ อันนี้มือน่ะติ่ง แต่ว่านิ้วตีนน่ะเป็นนิ้วเบิด เออ เป็นติ่งหมอกเพื่อน มันเป็นติ่งหรอกนะพี่น้อง เป็นนิ้วแล้วนิ้วตีนส่ำกันเบิด นิ้วมือน่ะติ่ง ลงไปทั้งปีเลย แล้วก็ไปใส่น้ำมันเลย บ้านของข้างล่าง เออ ครับ ตาไผ าจากพี่น้อง ซับคลิปหน้าพี่น้อง แล้วมื้อนี้มีบ่ได้ไปไสดอกพี่น้อง ฝนก็สิตก คนโตอยู่นี่นะพี่น้อง ไปแม่ไปวิ่งทางสีมือขึ้นมาเพื่อนแล้ว มืดครึ้มมาเลยพี่น้อง จักหน่อยนี่ตื่นมาแล้วพี่น้อง ไปพี่น้อง นอนเฝ้าคนป่วยอยู่นะ ลาพาจากพี่น้อง ซับคลิปหน้าบัดนี้